বুবা? কে বুবা? কিওর বুবা? কিতা মাতরায় তুমি? তুমি বুবা। তুমি যুদি বুবা না অইতায়, আমার আব্বার সামনে গিয়া আ উ ইতা করো কেনে? হায় রে আল্লাহ, তুমি তো অখানও বুঝলায় না। এরে হুনো, আমার জীবনর পয়লা প্রেম তো, বুঝছো নি? আর তুমার আব্বার সামনে গিয়ার নি, আমার যে ডর করে গিয়া, অউ একটু নার্ভাস লাগে আর কি, বুঝছো নি? অতার লাগি ইশারা ইঙ্গিতে মাতি। এরে, আমার আব্বা বাঘ না ভাল্লুক, তুমি আমার আব্বার সামনে গিয়া নার্ভাস অইযাও। আর অত যুদি জানো ডর, তে প্রেম করলায় কেনে? হায় রে হায়, তুমার লগে প্রেম করছি কেনে, ইখান বুঝো না নি? তুমারে আমার দেখিয়া বালা লাগছে, অতার লাগি আমি তুমার লগে প্রেম করছি। তে আর ভুলি যাও। সুমাইয়া, তুমি কেনে বুঝো না? আমি তো ডরাই না, আমি অইছে গিয়া তুমার আব্বারে সম্মান করি, তুমার আব্বারে রেসপেক্ট করি। এ বেটা, কারে অত সম্মান করস বে? চাচা, ইতা বুঝতায় নায়, বুঝছো নি? তুমি কই যাইতায় যাও গিয়া, ইখানো তাই আর আমি একটা পার্সোনাল মাত মাতরাম আর কি। তোর কিওর পার্সোনাল মাত? তাইর বাপে আমারে চয়েস করে। তুমারে সুমাইয়ার আব্বায় পছন্দ করইন। তুমি তো আমরার আস্তা গাঁওর মাঝে যে সুন্দর নায়ক, বুঝছো নি? একবারে সাইফ আলী খান, সালমান খানর এখান আইয়া হামাইছো। এরে।